실시간 켜봤어요. 안녕. 이혼한 사람들 많이 오면 알려줄게. 안녕하세요, 응원이 언니. 다들 안녕하세요. 동생이 그 땡땡 틴트를 잃어버렸어. 맞아요. 사실 이렇게 된 거예요. 음반 자제 좀요. 아 맞다, 보여줄 게 있지. 네 거야. 3개 다 부어버릴 거야. 완벽 깔끔. 틴트 3통 가격 다 합치면 9,000원이라서 3개 다 섞었지. 이거 다 캡처. 엄마께 네 남친 딸 규칙 어쩌다고 읽을게. 그리고 88888님과는 저격은 콜라보로. 난 그런 사과 안 받아줘. 그게 사과임? 힌트 넣어서 읽기가 쫀쫀하네.